అందరికీ నమస్కారం. ఈ రోజు మనం ఈ వీడియోలో దగ్గు ఎందుకు వస్తుంది, మరి అది వచ్చినా గానీ నేచురల్ ఎలాగా తగ్గించుకోవాలో అని తెలుసుకుందాం. దగ్గు అనేది మన ఊపిరితిత్తుల్లో శ్లేష్మం ఏది మన కఫం అంటారు చూసారా, శ్లేష్మాలు కఫాలు ఎక్కువగా తయారైనప్పుడు దాన్ని బయటకు పంపించడానికి మనకు దగ్గు అనేది రావడం జరుగుతుంది. మరి ఎందుకు అది ఊపిరితిత్తుల్లో ఉన్నప్పుడు వస్తుంది అంటే ఆ వాయువులు మనం తీసుకున్నటువంటి గాలి లోపలికి వెళ్ళడానికి రావడానికి కొంచెం అవి ఈ కఫం అనేది అడ్డొస్తుంది. అలా అడ్డొచ్చినప్పుడు దాన్ని బయటకు నెట్టడానికి మనకు దగ్గు వస్తుంది. మరి దగ్గు తగ్గడానికి నేచురల్ ఏమన్నా టిప్స్ ఉన్నాయంటే ఉన్నది ఒకటి, కరక్కాయ. ఈ కరక్కాయ అనేది మనకు దగ్గు వచ్చినప్పుడు కొంచెం మనకు నోట్లో పెట్టుకుని దాని యొక్క లాలాజలం మింగుతున్నట్లయితే దగ్గు రాకుండా ఆగుతుంది. అలాగే ఆ కరక్కాయని పొడిగా చేసుకుని అందులో తేనె కలుపుకొని మనం నాకినట్లయితే మనకు దగ్గు నుంచి ఉపశమనం అనేది లభిస్తుంది. ఇది నేచురల్గా మనం ఇలాగా తగ్గించుకోవచ్చు అని తెలియజేస్తూ, ఇలాంటి మరిన్ని విషయాలు తెలుసుకోవడానికి మన MSG ఎడ్యుకేషన్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.